신혼여행지 하와이. 기침 하나로 악몽이 시작됐습니다. 현지 병원은 이미 포화 상태. 기침하는 아이, 불안한 눈빛의 간호사들. 이 병, 이름이 무섭습니다. 100일의 기침이 무려 석 달 넘게 이어집니다. 기침 한 번이면 수천 개의 세균이 공기 중에 퍼지고 단 한 명만 있어도 집단 감염이 시작됩니다. 영아는 숨이 멎거나 뇌 손상까지 갈 수 있어요. 한 번 감염되면 부모도 아이도 지옥입니다. 하지만 백신이 있습니다. DTaP 백신 5차 접종하면 98% 막아냅니다. 문제는 감기처럼 보여서 다들 방심한다는 거. 기침이 계속된다면 병원부터 가세요. 하와이 가시나요? DTaP 접종 꼭 확인하고 떠나세요.